বইন্যার পানি লামার বাদে সিলেট টাউনো অখন ফসা গন করের। ই গনর কারণে বইন্যার পানি উঠা এলাকার মাইনষর ঘরো থাকা কষ্ট অইগেছে। খাসরা বাদা ফসিয়া ই গন বারর। ই হালতর মাঝ থাকি টাউনর মানষরে আরাম দিবার লাগি সাফ সাফার কাম আরম্ভ করছে সিলেট সিটি কর্পোরেশনে। মঙ্গলবার খাসরা বাদা হরানির লগে ব্লিচিং পাউডার ছিটাইয়া এলাকা থাকি জীবাণু আর বাদ গন্ধ কমানির চেষ্টা করের সিটির লেবার অকলে। সিলেট সিটি কর্পোরেশনর অফিসার হানিফুর রহমানে কইছইন, মঙ্গলবার সিটি কর্পোরেশনে 10 নম্বর ওয়ার্ড থাকি সাফ সাফার কাম আরম্ভ অইছে। বইন্যার পানি লামার বাদে যেতা জাগা অকলো খাসরা বাদা জমছিল, তা সাফ করিয়া ব্লিচিং পাউডার ছিটানি অর। বুধবার টাউনর উপশহর এলাকাত বেশি করি সাফ সাফার কাম করা অইবো।